আপনারা টেনশন লইবা না, আমি এনো যত সময় লাগে, 1 ঘন্টা লাগুক, 2 ঘন্টা লাগুক, 5 ঘন্টা লাগুক, আমি আপনারা সবরে দিয়া যাইমু, শৃঙ্খলা করে দিয়া যাইমু। আপনারা খালি একটু ধৈর্য অপেক্ষা করুক। জি, জি। জানি আপনারা কষ্ট, গরম লাগে, বাট ইনশাআল্লাহ আমি সবরে দিয়া যাইমু। আসসালামু আলাইকুম। সো আপনারা দেখতা পাররা, আজকে আমরা আইছি গহরপুর ঈদর ফুড প্যাক লইয়া। যদিও আমরা আগে একবার গহরপুর গেছলাম, তবে আজকে আমরা গহরপুরো আরেকটা জাগাত আইছি, আরেকটা এলাকাত। ই জাগার মানুষ আসলে খুব বেশি অসহায়, পানিবন্দী অবস্থায়, অবস্থা খুব খারাপ, যার কারণে আমরা দ্বিতীয়বারের মতো আবারও আইছি ওই জাগাত। দেখো ভাই। রামিম? রামিম নাই, ওকে। আপনি শেবুল লউক্কা, শেবুল। ইসলাম মিয়া লামাগাঁও দেওয়া অই গেছে। সালিক, সালিক মিয়া। সালিক, সালিক। সালিক মিয়া আইছইন না লামাগাঁও? না, অন্য আইছে। শওকত নি? সো আপনারা দেখতা পাররা, আসলে আমরা তারারে ইনো ডাকিয়া আনছি, বিকজ ই গ্রামর প্রতিটা মানুষর ঘরো পানি এখনো, এবং প্রতিটা মানুষ আসলে পানিবন্দী, তারা অসহায় বর্তমানে ই সময়র লাগি। তো আমরা আসলে চেষ্টা করছি গ্রামর ভিতরে গিয়া হামানির লাগি, তারার ঘরে ঘরে গিয়া তারা জিনিসটা তারার কাছে পৌঁছাইয়া দেওয়ার লাগি, ঈদর ফুড প্যাক। তো আমরা আসলে পারছি না এখানে, এখন ঈদর সময়, তো সবউ কামে কাজে ব্যস্ত, যার যার ধান্দায় আসলে ব্যস্ত, পেটর ধান্দায়। আপনারা বুঝতাও পাররা আমি কিতা বুঝাইতাম চাইরাম। সবউ কেউ নিজর কাম কররা, কেউ অন্যর কামও করিয়া গিয়া দিরা, অউ আর কি। তো যার কারণে আমরা কুনু নৌকা পাইছি না। তো আর গ্রামর ভিতরে গিয়া আমরা হামাইতাম পারছি না। আমরা তারার লিস্ট করছি আগর দিন, লিস্ট করিয়া তারারে আমরা একটা শুকনা জাগাত একটা দোকানো আনিয়া আমরা বাজারর কান্দাত আমরা আনিয়া চেষ্টা করছি তারার আতে আতে তারা জিনিসটা পৌঁছাইয়া দেওয়ার লাগি, এবং আমরা করছি, আলহামদুলিল্লাহ। আমরা প্রতিটা ঈদর ফুড প্যাক তারার আতে আতে আমরা পৌঁছাইয়া দিছি। এবং আপনারা দোয়া করবা আমরার লাগিয়া, সবর লাগিয়া, আর দেশবাসীর লাগি দোয়া করবা, সিলেটবাসীর লাগি দোয়া করবা, যাতে খুব শীঘ্রই আমরা এই পানির থাকিয়া, বন্যা যাতে খুব শীঘ্রই মানে আমরা কাটাইয়া উঠতাম পারি। আর বিশেষ করি ই বছর তারার লাগি দোয়া করবা, যারা কুরবানি দিছইন, তারার কুরবানিরে আল্লায় কবুল করতা। আর যারা দিতা পারছইন না, তারারে আগামী বছর দেওয়ার তৌফিক দান করতা। আর তারার লাগি দোয়া করবা, যারা ই বছর হজো গেছইন, তারার হজ আল্লায় কবুল করতা। আর যারা হজো যাইতা পারছইন না, ইনশাআল্লাহ আমরা দোয়া করি যাতে আগামী বছর তারার হজো যাইবার আল্লায় তৌফিক দান করতা। আর আসলে মন থাকি ধন্যবাদ জানাইতাম চাই আমার সব প্রবাসী ভাই বইন অকল, আত্মীয় স্বজন সবরে, যারা যারা আসলে আমারে ডোনেশন পাঠাইছইন, গরিব অসহায় পানিবন্দী মানুষরে সাহায্য করার সুযোগ করিয়া দিছইন। আপনারা সবর লাগি থাকলো আমার অন্তরর অন্তরস্থল থাকি গভীর ভালোবাসা, শ্রদ্ধা। তো দেখতা পাররা, আমরা আলহামদুলিল্লাহ মোটামুটি শেষ করিলিছি। আপনারা মোটামুটি সব তো পানিবন্দী নায় নি? আমরা জানি আপনারা মানে ত্রাণ নেওয়ার মতো মানুষ নায়, তবে এই যে পানিগুলা আইছে, পানির কারণে আপনারা এখন ত্রাণ নিতে বাধ্য, বুঝছইন না? আমরা জানি আপনারা ত্রাণ নেওয়ার মতো মানুষ নায়, আপনারার কাজ কাম আছে, সবতাও আছে, খালি অউ পানি বন্যা হওয়ার কারণে আপনারা খুব বেশি সমস্যার মাঝে পড়ি গেছইন। তো আপনারা আসলে দোয়া করবা, আপনারা যে ত্রাণগুলা পাঠাই যারা দিরা, বুঝছইন নি? তো আপনারা অবশ্যই তারার লাগি দোয়া করবা, আর সকলর লাগি দোয়া করবা, যারা পাইছইন, আর তো পাইছইন, আর যারা পাইছইন না, অন্যরা আছে, আপনারা দিবা। ভাই। যত বড় দুর্যোগ আয় না কেনে, তারা আমরার সবসময় পাশে থাকবা, তারাও আমরার সিলেটর মানুষ, বুঝছইন নি? তারাও আমরার এলাকার মানুষ, যে তারার লাগি খাস করি আপনারা দোয়া করবা। যেমন ধরউক্কা, পানি উনি কমি যিতো তো আশা, যদি কমে না, দুইলা দুর্যোগ থাকে আরো 2-4 মাস, ইনশাআল্লাহ তারা ইনশাআল্লাহ আমরা দিয়া যাইমু। আমরা শুধু কাম করলাম। তারা বহুত বহুত জাগাত দিছে, আমরা কুবেরাইলর লামা ভাইও গিয়া দিয়াইছে আরো চাইর পাঁচবার, বুঝছইন নি? আমরার ইবায় কারণ বাজারে হাটে যাইতাম পাররাম, গতিকে আমরা খাইতাম পাররাম, বুঝছইন না? ই সাইডর মানুষে পানিবন্দী নৌকার মাঝে ইয়ে করের, ভাই তারা খুব কষ্ট করছইন। আর ভালা থাকবা আপনারা সব। আসসালামু আলাইকুম। আসসালামু আলাইকুম।